వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చేయబోయే రెసిపీ వచ్చి ఒక బ్రెడ్తో రెసిపీ చేస్తాను అన్నమాట ఫ్రెండ్స్. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటి, దాన్ని ఏ మెథడ్లో చేస్తాను ఒకసారి చూద్దాం రండి ఫ్రెండ్స్. మనం బ్రెడ్ రెసిపీ చేయబోయే దానికి ఏమేమి కావాలంటే ఫ్రెండ్స్, పొటాటోస్ మనం బాయిల్ చేసుకున్న పొటాటోస్ బాయిల్ చేసుకొని 5 minutes చల్లార్చి పెట్టుకున్నాం ఫ్రెండ్స్. తర్వాత కావాల్సినవి ఫ్రెండ్స్ బ్రెడ్, తర్వాత కావాల్సిన పదార్థాలు ఏమంటే ఆనియన్స్ ఇలా పొడవుగా కాకుండా ఫ్రెండ్స్ చూసారుగా అడ్డడ్డంగా కట్ చేసి పెట్టుకున్నామంట. ఇవి దీంట్లోని ఫ్రెండ్స్ మనము వీటిని క్లీన్ చేసుకుందాం ఫ్రెండ్స్. ఇలా తీసుకొని ఈ పొట్టంతా తీసుకొని క్లీన్ చేసుకొని పెట్టుకుందాం ఫ్రెండ్స్. ఇలా మనం దీని పొట్టంతా తొక్కంతా తీసుకొని ఇలా క్లీన్ చేసుకున్నాక ఫ్రెండ్స్ మనం పీసులుగా చాకుతో మనం ఇలా కట్ చేసుకుందాం ఫ్రెండ్స్. చిన్న చిన్న పీసులుగా కట్ చేయండి, లేదంటే మీరు చేత్తోనైనా స్మాష్ చేయొచ్చు ఫ్రెండ్స్. ఇలా చేత్తోనైనా స్మాష్ చేయొచ్చు. ఇలా స్మాష్ చేసుకున్న తర్వాత మనము దీన్ని పక్కన పెట్టుకున్నాం ఫ్రెండ్స్. పక్కన మనం ప్యాన్ పెట్టుకొని కొద్దిగా ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయిన తర్వాత ఫ్రెండ్స్ మనము ఇందులో కట్ చేసి పెట్టుకున్న ఆనియన్ వేస్తాం ఫ్రెండ్స్. ఆనియన్ కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు కొంచెం ఫ్రై చేసుకున్నాం ఫ్రెండ్స్. ఇలా ఆనియన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత ఫ్రెండ్స్ చూసారుగా కొద్దిగా ధనియాలు వేసుకున్నాం ఫ్రెండ్స్. వేసుకుంటే ఈ ఫ్లేవర్ చాలా బాగుంటుంది ఫ్రెండ్స్. మనం తినేటప్పుడు మనం పంట కింద పడుతూ ఉంటే ఆ ఫ్లేవరు ఆ టేస్ట్ అనేది ఇంకా చాలా బాగుంటుంది. అందుకోసమనే కొద్దిగా ధనియాలు వేసాం ఫ్రెండ్స్. ఇప్పుడు బాగా ఇలా వేగిపోయిన తర్వాత ఫ్రెండ్స్ ఇందులో కొద్దిగా సాల్ట్, గ్యాస్ సిమ్లో పెట్టుకొని ఫ్రెండ్స్ కొద్దిగా సాల్ట్, మీ టేస్ట్ని బట్టి నేను సాల్ట్ వేసుకోండి ఫ్రెండ్స్. కొద్దిగా సాల్ట్, కొద్దిగా పసుపు, మళ్ళీ కొద్దిగా కారం ఫ్రెండ్స్. పచ్చిమిర్చి కూడా వేసుకోవచ్చు ఫ్రెండ్స్, కాకపోతే పిల్లలు తినేటప్పుడు పంట కింద పడతాయని చెప్పేసి నేను పచ్చిమిర్చి వేయటం లేదు ఫ్రెండ్స్, కారం వేస్తూ ఉన్నా. మీకు కావాలంటే అందులో పచ్చిమిర్చి కూడా వేసుకోవచ్చు ఫ్రెండ్స్. చూసారుగా ఫ్రెండ్స్ ఇలా కొంచెం వేగిన తర్వాత ఫ్రెండ్స్ ఇందులో మనము బాయిల్ చేసి పెట్టుకున్న స్మాష్ చేసి పెట్టుకున్న పొటాటోస్ వేద్దాం ఫ్రెండ్స్. పొటాటో వేసేసి బాగా మిక్స్ చేసుకుందాం ఫ్రెండ్స్. చూసారుగా ఇలా బాగా మిక్స్ చేసుకుందాం. చూడండి చాలా సింపుల్ ఫ్రెండ్స్, ఇది చాలా అంటే చాలా సింపుల్ డిష్. ఇలా బాగా అన్నిటికీ పట్టింది కదా, ఉప్పు కారం పట్టింది, బాగా మనం స్మాష్ చేసుకుందాం. ఒక 2 minutes ఇలా ఫ్రై చేసుకుందాం ఫ్రెండ్స్. ఇందులో క్యారెట్, బీన్స్ ఏవైనా వేసుకొని మీరు చేసుకోవచ్చు ఫ్రెండ్స్, మీ చాయిస్. పొటాటో ఒక్కటే వేయాలని ఏమీ ఇదేం లేదు. క్యారెట్ ఉంటే క్యారెట్ మిక్స్ చేసుకోండి, బీన్స్ ఉంటే బీన్స్ మిక్స్ చేసుకోండి, ఏదైనా మిక్స్ చేసుకోవచ్చు ఫ్రెండ్స్. చాలా బాగుంటుంది. ఇదే పద్ధతిలో ట్రై చేయండి, చాలా బాగుంటుంది. ఇప్పుడు ఇది అయిపోయింది ఫ్రెండ్స్. దీన్ని పక్కన పెట్టుకొని నెక్స్ట్ ప్రొసెసర్ ఏం చేద్దామని చూపిస్తాను ఫ్రెండ్స్ మీకు. స్లైస్ని కట్ చేసుకోవాలన్నమాట ఫ్రెండ్స్. చూసారుగా ఇట్లా కట్ చేసుకుని మనము కత్తితో ఇలా కట్ చేసుకొని 4 పక్కల మనం ఇలా కట్ చేసుకోవాలి ఫ్రెండ్స్. చూసారుగా ఇలా ఒక్కొక్కటి ఇలా కట్ చేసుకొని పక్కన పెట్టుకుందాం. చూడండి ఇలా కట్ చేసుకోవాలా. చూసారుగా ఇలా మిక్స్ పెట్టుకొని మనం ఇలా క్లోజ్ చేసేయండి. ఇలాగా ఇలా వాటర్ అద్దుకొని ఏమాత్రం కూడా మనకి ఇది బయటికి రాకుండా ఇలా క్లోజ్ చేసేయండి ఫ్రెండ్స్. అన్నీ ఇలాగే చేసేసుకోండి ఫ్రెండ్స్. చూసారుగా ఫ్రెండ్స్ ఆయిల్ బాగా హీట్ ఎక్కిపోయింది. ఇప్పుడు ఇందులో దీంట్లో వేసి మనం డీప్ ఫ్రై చేసుకోవాలి. బాగా వేడిపోయింది ఫ్రెండ్స్ ఆయిల్.
అయ్యేంత వరకు మనం ఇలా వేసుకున్నాం, డీప్ ఫ్రై చేసుకున్నాం ఫ్రెండ్స్. చాలా అంటే చాలా ఈజీ ఫ్రెండ్స్, చాలా సింపుల్, చాలా ఈజీ. స్నాక్స్ ఐటమ్కి సాయంకాలం టైం మనకి ఈవినింగ్ టైం చాలా బాగా ఉంటుంది ఫ్రెండ్స్, ఈ టైంలో చేసుకొని తినడానికి. చూడండి ఎంత బాగా ఇదైపోయింది చూడండి ఫ్రెండ్స్. చూడండి చాలా అంటే చాలా బాగా వేడివేడిగా ఉంది ఫ్రెండ్స్. చూడండి సాస్తో గిన తిన్నారంటే గిన చాలా బాగుంటుంది, అలాగే తిన్నా కూడా ఫ్రెండ్స్ చాలా అంటే చాలా బాగుంటుంది ఫ్రెండ్స్. ఒకసారి ట్రై చేయండి. చూడండి వేడి వేడిగా చాలా బాగుంది. నేను చెప్పాను కదా ఫ్రెండ్స్, క్యారెట్ వేసుకోండి, బీన్స్ వేసుకోండి, మీ ఇష్టం ఏ వెజిటేబుల్స్ అని వేసుకోవచ్చు, కానీ ప్రొసీజర్ మాత్రం ఇలాగే చేసుకోండి. చాలా అంటే చాలా బాగుంటుంది. చూడండి చూసాను కదా ఫ్రెండ్స్, దీని యొక్క టేస్ట్ చూసి ఎలా వచ్చిందో నాకు చెప్తాను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ చాలా వేడివేడిగా ఉన్నాయి ఫ్రెండ్స్, చాలా క్రిస్పీగా ఉన్నాయి. సాస్లోకి అయితే ఇంకా చాలా టేస్టీగా ఉన్నాయి ఫ్రెండ్స్. ఒకసారి మీరు కూడా ఎలా వచ్చిందో ట్రై చేయండి, మీ ఇంట్లో కూడా ఎలా వచ్చిందో నాకు కామెంట్స్ చేయండి ఫ్రెండ్స్. నా వీడియోలు వచ్చినట్లయితే ఫ్రెండ్స్ నాకు లైక్ చేయండి, షేర్ చేయండి, కామెంట్స్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ బటన్ కూడా నొక్కండి ఫ్రెండ్స్. ఓకే బాయ్ ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ ఫ్రెండ్స్.